హలో గైస్, వెల్కమ్ టు అవర్ ఛానల్ గని బ్లాగ్. సో మనమైతే మొన్న సూపర్ బైక్ ఎలా కొనాలో చెప్పినాం. ఇది ఇంకో ట్రిక్ అన్నమాట సూపర్ బైక్ కొనడానికి. సో ఈ ట్రిక్ ఏంటంటే జేబులో 30,000 అయితే పెట్టుకొని దుబాయ్ అయితే పోనమాట. దుబాయ్లో అయితే సెకండ్ హ్యాండ్ షోరూమ్స్కి అయితే ఫుల్ అయితే తిరిగేసాయి. అక్కడైతే నీకు 3 to 4 lakhs సూపర్ బైక్ అనేది దొరుకుతుంది. సో మనలో చాలామందికి అయితే డ్రీమ్ అన్నమాట సూపర్ బైక్. సో మీరైతే తీసుకోవచ్చు. సో ఇంకా మన ఛానల్ ఎవరైనా సబ్స్క్రైబ్ చేసుకోకపోతే సబ్స్క్రైబ్ అయితే